เฮาโฮมมือกั๋นนะ ศรัทธาเนาะ เฮาโฮมกั๋นจะใด โฮมกั๋นจัดรายก๋านนะ ศรัทธา ตุ๊ลุงก็หมดกำอู้เหมือนกั๋นนะ ซ้ำเติมนะ กั๋นมีธรรมตุ๊อุ้ยก่อนนะแกเนาะ เอาธรรมตุ๊อุ้ยมาเนี่ย ธรรมบรรยาย แลงเบิดจะเอาธรรมบรรยายกำจ๊ะ ผ่อกั๋นเนาะ ธรรมบรรยายตุ๊อุ้ยก็มีนะ เมื่อแลงเบิดก็จะได้เข้ารายก๋านในเวลา 18 นาฬิกา 15 นาที 6 โมงเกิ่งเถิง 2 ทุ่ม ได้ฮับฉันทานุมัติมอบหมายถวายเวลาหื้อกับตุ๊ลุงเนาะ คือต๋ามปกติก็เป๋นเวลาของอาจ๋ารย์พระครูปริยัติชัยวัฒน์เนาะ จากปู๊นเวงป่าเป้า แต่ว่าเปิ้นเสียงบ่ค่อยดีนะ เปิ้นว่านะ 2 วันก่อนเนาะ วันนี้ก็วันพูกว่ะ ตุ๊ลุงก็ได้ฮับฉันทานุมัติมอบหมายถวายเวลาจากพระครูอภิวัฒนวิกรม ว่าบริหารไว้ไปเด้อ ลุงมีหยังก็ว่าไปเด้อ เอาธรรมตุ๊อุ้ยมาเตสน์อะโมนนี่เนาะ ตุ๊ลุงก็จะสรรหาทำก๋านบ้านค้นคว้าเนาะ ขอหื้อเสียงมันดีเด้อ วันนี้มันแปลกไปหน่อยนึงนะ บ่ฮู้เป๋นจาใด เจ๊านี่ยังดีอยู่นะ ก็จ้วยกั๋นประคับประคองไปเนาะ ตุ๊ลุงได้เปิดสาย เปิ้นโทรมาอี้ก็ดีอกดีใจ๋อะนะ แต่เจ๊านี่ก็มีนะ ว่าไปก่อนเนาะ แม่บัวพัดจากฝางเนาะ เปิ้นโทรมาเป๋นสายแรก น้องเบล ผู้สื่อข่าวเฮาสายตี้สองเนาะ น้องเบลนี่ก็จิตอาสาแต๊เนาะ เช็คก๋านระบบก๋านฟัง เวลาอันเปิ้นหลับลืมตื่นตี้ไหนตี้ไหนก็โทรตวยหา สายตี้สามก็แม่อมร ทาดอยขังเนาะ เยียะก๋านอยู่สวนปู๊นน่ะ อี้นะ ก็ฟังตวย เอาตุ๊ลุงไปแอ่วสวนตวยลอ ก็ไปปิ๊นหยังก็ฟังไปนะ ก๋านฟังนี่เฮาฟังอย่างเดียว ศรัทธา เฮาบ่ใจ้ใจ๊ต๋าดู ก๋านต๋ามาหลิ้นเฟซหลิ้นไลน์ เอ้ย มันได้ก๋านอ๋อ อันนี้เฮาเอาหูจดจ่อฟัง มือเฮาก็เยียะไป หยิบผ้าหยิบจักรหยังก็ได้อยู่ดูเนาะ ก็เลยว่าเฮาโนกาผ่อเฟซผ่อไลน์นี่มันได้ก๋านเนาะ สายตี้สี่ก็สามเณรเอาลักษณ์ ปัญโญนันท์ วัดสันเหมิงเนาะ เจ๊าเปิ้นก็ไปหลิ้นละครตวย พูกเปิ้นจะมาเนาะ ต๋อนแลงนี่นะ ศรัทธาเนาะ มาโทรมาปิ๊นก๋ำลังใจ๋หื้อสามเณรเอาลักษณ์ตวย เปิ้นก็จะมาแบ่งเบาภาระตุ๊ลุงตวยเอี้ยกะเนาะ โอ้ นี่ก็เป๋นบุคลากรสำคัญเหมือนกั๋น ตี้เปิ้นจะได้จ้วยกั๋นไปนะ แต่เจ๊าก็มีแผวอาจ๋ารย์นิพนธ์บ่เนาะ นิพนธ์คนโคราช อาจ๋ารย์หลวงป้อมานิตนี่เปิ้นติดธุระเนาะ เปิ้นบ่ได้มา ตี้จริงก็ตั้งอกตั้งใจ๋ไว้แล้วเนาะ โอ้ วันนั้นเปิ้นนำปลามากะ นำปลามาตานข้าวใหม่เนี่ย ปุโต้มเจ้าเนี่ย กับตาลิโยเขาเนี่ย โอ้ มากั๋นหลาย แม่พันธุ์ แม่พิน แม่เพ็ญ โอ้ หนักนะ ขอบคุณหลายๆ เนาะ ผู้นำบุญเฮา หลวงพ่อมานิต ถาวโร แล้วก็สายตี้หก เจ้า สายตี้ห้าก็ป้อน้อยบุญปั๋นเนี่ย มโนครเสาหินเนาะ ฝาง ป้อน้อยบุญปั๋นโทรมาหื้อคนเนี่ย เหมือนกับมาตึงอำเภออะ อันนี้เป๋นแขกผู้หลักผู้ใหญ่เฮาเนาะ เปิ้นฟังแล้วก็เปิ้นม่วนอกม่วนใจ๋ เปิ้นก็โทรมาอะนะ เฮาก็ดีใจ๋ตี้เปิ้นโทรมานะ สายตี้หก แม่พลอย แม่พลอยนี่ฝางเนาะ แม่พลอยนี่เปิ้นก็ฟังตลอด สายตี้เจ็ดก็น้องเบลรอบสอง เปิ้นมาโทรผลรายงานก๋านฟังว่า เดี๋ยวนี้ดีแล้วเนาะ เช็คระบบดีแล้วนะ อาจ๋ารย์เปิ้นปิดระบบซ่อนแล้วอี้นะ สายตี้แปดนะ ก็แม่ฟอง บ้านน้ำต้นเนาะ แม่ฟองกับแม่สุทัศน์นี่ เปิ้นไปไหนเปิ้นไปตวยกั๋นเนาะ เนี่ย เปิ้นไปไหนไปกิ๋นไปตานไปตวยกั๋นนะ อย่างตุ๊ลุงเนี่ย ก็จะว่ามีต้านพระครูอภิวัฒน์นี่ ตุ๊ลุงก็บ่ได้ตี๋นปุ๊ดนี่ มีรถนี่ กันเมื่อฮับ เปิ้นมาฮับแต่ได้ไปอ่ะ โอ้ เจ้ารถจี๊ปรถเก๋งขี่โมนดิเหรอ มาใค่ไปพระเมืองฝางหมดหน่อย ก่ำลังนั่งรถโมนนี่ ถึงแล้วอ่ะ ไก๋เหมือนกั๋นเนาะ ศรัทธา บ้านดอนตันนี่นะ ไก๋มัน โอ้ บ้านเปิ้นร่ำเปิ้นรวย ตอนนั้นเปิ้นปลูกดอกกั๋นเนาะ ศรัทธา เปิ้นปลูกดอกน่ะ แล้วต๋ามก๋างกองก๋าหมู่ตาง ฮิมหมู่ตางน่ะ ปลูกตัวปิ้นดิโมน เปิ้นพัก เปิ้นถ่ายรูปกั๋นนี่หนักนะ ตี้น้องตางบ้านดอนตันนี่นะ เปิ้นปลูกแล้วเมื่อคืนนี่เฮือฮามาเนาะ ดอกนี่มันจะชอบมืดนะ มันเปิดตึงคืน ก๋างคืนก๋างวันอะ ก๋างวันก็ใจ๊อาแสงพระอาทิตย์ ก๋างคืนเปิ้นก็เปิดไฟเฮือฮาไว้ว่า แม่ฟองบ้านน้ำตุ่น สายตี้ 8 สายตี้ 9 ก็แม่สมผัส แม่ย้อยสันทราย แม่สมผัสนี่ก็ฟังตลอดคืน แฟนคลับแต๊ๆ เน่อ ตั๋วแทนปี้น้องสันทรายนะ สายตี้ 10 ก็แม่พันธุ์ป่าบงเวงเน่อ แม่พันธุ์ก็อยู่ฝางเหมือนกั๋นนะ แม่พันธุ์ก็ฟังตลอด ชัดเจนดีเหรอ สายตี้ 11 ก็แม่ศรีทร บุตรชีบง เฮาก็ฟังในมันได้ ในกึ๊ดจื้อมันได้มาอยู่ฮิมปากนะ เฮากึ๊ดว่าบุตรชีบง บุตรชีบง แม่หยังแหมก็เนี่ย แม่หยังก็ตี้อยู่ตังตาจ้างนะ มันจะแม่เพ็ญนะ แล้วเปิ้นก็จังโทรมานะ ตาจ้าง แล้วก็แม่ยายพร สายสุดท้ายเนาะ อันนี้จบไป แล้วก็เดี๋ยวก็มาอู้มาจากั๋นก่อนกา ไปเปิดสายโทร มาอู้มาจากั๋นก่อน อันนี้มาอู้เรื่องเก่ากำ เป๋นกำตี้ว่า กำบ่าเก่า แต่เจ้าก็ปะแม่แดงเนาะ ดอกตาล่อมรัตนา เปิ้นฟ้อนดาบตวยวะนะ แล้วก็แม่ หลายๆ ท่านกะ โยมแม่น้อย ศาลากลางก็มา ขอบคุณแม่น้อยตวยเน่อ แม่ยุพินนี่เนาะ แล้วก็หลายๆ ท่าน ป้ออ้ายตวย ป้ออ้าย แม่น้อยเนาะ หีบทอง เปิ้นก็มา แล้วก็หลายๆ ท่านเนาะ ตวยก็ว่าคนนึ่งก็ยังคนนึ่งมีหลายอีกก็แล้วกั๋นเนาะ เอากำบ่าเก่าเกิดเน่อลงเน่อ ฟังเน่อ ป๋าเหย็นแป๋งฮังอยู่บุนต้นไม้ ดู อันนี้มันเป๋นปริศนาธรรมนะ อีก๋าง แมงอีก๋างสามารถขุดฮูอยู่อะ และปูอยู่ในฮู ขึ้น มีฮูอะ ปูอยู่ในฮู ก็จักมีฮูอะ ดู เป๋นปริศนาธรรมนะลุงเน่อ ก็เกยเอามาว่าแล้วเหมือนกั๋นนะศรัทธา อันนี้เป๋นของอัน ป้อครูบุญศรีรัตนัง เปิ้นมาอู้ตี้ในสถานี มก. อะ ตุ๊ลุงเคิดฟังได้ยินเนาะ กับน้องแสงเทียนนี่ลอ เปิ้นเป๋นปริศนาธรรมเนี่ย ป้อครู จังซอเนาะ บุญศรีรัตนังนี่เป๋นจังซอตวย เป๋นนักร้องตวย เมื่อก่อนนี่เพลงเปิ้นดังเนาะ ลุงอดผ่อบ่ได้ โพดหลายเพลงกะเปิ้นมานี่ โต้ เล่อเริงดีเนาะ โต้ กาโตเปิ้นแปงขนาดนั้น สมัยนั้นนะ เดี๋ยวนี้เป๋นป้อครูบ่ละ ป้อครู เป๋นบุคคลสำคัญ อย่างนั้น จังซอก็ดี เปิ้นก็มีก๋านอนุรักษ์หยังต่างๆ เนาะ วัฒนธรรมประเพณีวรรณกรรม อย่างแม่ครูแสงเอ่ยเนี่ย ปุโตเปิ้นได้ฮับเสาเสมาธรรมจักรทองคำนะ ปี๋นี้นะ ขอแสดงความยินดีตวยเนาะ จะกิ๋นเลี้ยงใดบอกเนาะ แม่ครูเนาะ แม่ครูซอ แสงเอ่ยป่าดำ คณะดาวรุ่ง เปิ้นได้ฮับผลงานดีเด่นในก๋านอนุรักษ์ เปิ้นมีเป๋นสาย เป๋นสาย สายอนุรักษ์กะหาเนาะ วัฒนธรรมประเพณี ตางค่าวจ้อยค่าวซอนี่ก้า เปิ้นได้ฮับโล่ทองคำ เรียกว่าเสาเสมาธรรมจักรเนาะ แม่ครูแสงเอ่ย เปิ้นอยู่ในนี่ อยู่พีนาตาก๋าน แม่ขาน แม่ขาน ก็ไปกิ๋นไปตานเมื่อใดก็ปะเปิ้นน่ะ เปิ้นหุมกิ๋นหุมตาน ขอบคุณแม่ครูซอตวยเนาะ แสงเอ่ย ประภัย สุริยมนต์ แสดงความยินดีตวยแม่ ป๋าเหย็นนี่จักแปงฮังอยู่บุนต้นไม้ ก็หมายความว่าเดี๋ยวนี้นะ ศรัทธาญาติโยมตังหลาย ไฮ่นาป่าตางเฮานี่เปิ้นเอาถม เปิ้นถมตี้ถมหนถมตุ่งถมนา แล้วก็สัตว์ป่านะ มันได้ไปอยู่ตี้ไหน ปูป๋าน้ำเต้า ปูป๋าหยังตังหลายนี่มันก็จะอยู่ไปไหน เปิ้นก็เลยเปรียบเป๋นไปว่าป๋าเหย็นจักแปงฮังอยู่บุนต้นไม้ เพราะเปิ้นถมเติกถมตี้ เอาไปปลูกลำไยก้า เอาไปแปงเฮือนจับสัน บ้านจับสันก้า อย่างเนาะ เพราะว่าคนเฮาเดี๋ยวนี้มันนักหลายติ๊กๆ อะ นักหลายเข้ามาติ๊กๆ เปิ้นก็เลยถมตี้ถมหนถมตี้ถมนา เข้าก็แปงนะ ศรัทธาญาติโยมเนาะ นี่ ว่าน่ะ เปิ้นก็เลยเปรียบเป๋นไปว่า ป๋าเหย็นนี่นะ จะไปแปงฮังอยู่บุนเก๊าไม้แล้วเนาะ นี่นะ เป๋นกำเปรียบเปรยเหมือนกั๋นนะ ศรัทธานะ กำเปิ้นไว้นะ แมงอีก๋าง ใผฮู้จักอีก๋างบ่ แมงอีก๋างเฒ่า จักขุดฮูอยู่ มันกลับกั๋นน่ะเนาะ ป๋าเหย็นอยู่ฮูนี่ คือจะไปแปงฮังอยู่บุนต้นไม้ แมงอีก๋างนี่ก็คือตระกูลวอกนะ ศรัทธา วอกก๋างนางนีนะกะ แมงอีก๋างอยู่บนต้นไม้แต๊ๆ เดี๋ยวมีเก๊าไม้ตี้ตะขึ้นก็จะหื้อ มีตี้ห้อยโหนนะ เดี๋ยวไปขุดฮูอยู่อะนะ ก็หมายความว่าในอนาคตะไปหน้านี่นะ บ่ต้องไปอนาคตะ บ่าเดี่ยวเนี่ย ปัจจุบันลงไปผ่อกะเนาะ เอาไปตังแพะตังป่าตังดอยอะ ดอยนี่โหล้าน โหโล้น โหมดหมด เนาะ เออ เปิ้นตัดไม้ทำลายป่ากั๋นเนี่ย ฝนก็เลยตกถูกต้องบ่ต๋าม ถูกต้องต๋ามฤดูกาลเน่อลุงเน่อ ไปผ่อป่าเขาลำเนาไพร ไปผ่อป่าดงพงไพรเนี่ย โอ้ มันมีตี้อยู่ละสัตว์สิ่งหิ่งห้อย เขาเรียกนี่ไปหันผ่องนี่ ไปตังเขาใหญ่นี่ก็หันเนาะ มันเป๋นไก่งวงนะ ไก่งวงเจ็ดแปดโตนี่ แล้วก็มันตะข้ามหนตางอะ จ่าฝูงมันน่ะ อันนั้นถ้าเป๋นไก่เจ้าเล่าเนี่ย ไก่งวงเนี่ยนะ มันจะปุขนไว้นี่ มันคล้ายๆ กับเป๋นอันจราจรตะรถว่า รถจอดทึบเนี่ย ศรัทธา เออ สัตว์เดรัจฉานมันก็ฮู้ได้ มันจะข้ามหนตางเนี่ย แล้วมันก็โตแม่ก็เตียวกั๋นมาสดๆ เน่อ เตียวกั๋นข้ามหนตางมานะ มันก็ขึงปีกว่า อย่านะโว้ย อย่านะโว้ย คล้ายๆ ประมาณนั้นน่ะนะ จะไปมาเต๊อะเน่อ เอี้ยกะ เป๋นจราจร ปุขนใส่วะ ปุขนใส่แล้วมันจะเยียะหยังนะ รถก็จอดกั๋นเป๋นแถวเนี่ย โอ้ สัตว์มันก็ฮู้โลเนาะ ก็แล้วเวลาโตสุดท้าย โตสุดท้ายผ่านป๊นไป มันก็กะงอกหัวแล้ว มันก็เตียวเข้าป่าไปวะ เตียวไปตวยหมู่มัน เอี้ย สัตว์อะนะ ศรัทธา จ่าฝูงนี่มันฮับผิดชอบดู อย่างไก่เจ้าเล่าเนี่ย ไก่มันจะมีแม่โป๋ กั๋น โตหัวหน้านะ เปิ้นว่าไก่เจ้าเล่า ไก่เจ้าเล่านี่มันก็ควบคุมหมดอะนะ แม่ไก่ อันนี้หมายความว่าแมงอีก๋างนี่จะไปขุดฮูอยู่ ก็หมายความว่าเดี๋ยวเนี้ย ทรัพยากรธรรมชาติเฮานี่นะ เป๋นอันต้นไม้ก้า มันจะมี เปิ้นจะทำลายกั๋นไป เอาเข้า ไปตัดไม้ทำลายป่า สัตว์ป่าก็อยู่ปอบ่ได้ เฮาไปผ่อสารคดีเนาะ สารคดีนี่ โอ้ย เปิ้นทำลายป่านะ ศรัทธา จะเป๋นบ้านเฮาเมืองเฮา หรือว่าเมืองนอกพู้นน่ะ เปิ้นเอาเจือกเหล็กหลวงนี่ ศรัทธา เจือกเหล็กหลวงนะ แล้วเปิ้นเอามัดใต้รถแทรกเตอร์ รถแทรกเตอร์นั้นมาอยู่สองปางข้าง แล้วมันจะลากโซ่ไปนะ เจือกเหล็กโซ่นะ หุเก๊าไม้ใหญ่เก๊าไม้น้อยลุ่มระเนระนาดพู้นน่ะ ศรัทธา โอ้ย มันก็แฮงนักแก่เนาะ รถแทรกเตอร์นี่นะ รถตี๋นตะขาบเนี่ยหลวง โอ้ ไม้ใหญ่ไม้น้อยลงโกะลงโกน ปิ้นหอม ปิ้นหอมอะ เอี้ย แล้วมันยังจะไปอยู่ได้ คันเฮามีเก๊าไม้อะหลวงเอ้ย นะ คันเฮามีเก๊าไม้อะ มันหุมเต็นท์นี่มันจะเหมือนหุมเก๊าไม้หลวงเนาะ อย่างคราวแล้วเนี่ยฮะเด้อ ตี้เฮาไปวัดมอนห้วยแก้ว เอาไปตานไปยกยอดฉัตรอะนะ โอ้ เปิ้นอยู่หุมไม้หุมตอกยิน กันอยู่ในหุมเต็นท์เนี่ย บ่วีกั๋นขยับขยับ มันจะเหมือนกั๋นนะ ศรัทธาเนาะ อนุรักษ์ไว้เน่อ เก๊าไม้ใหญ่ไม้หลวงกั๋น มีผีก็มีนกเก๊า เฮ้ย เปิ้นว่าเนาะ รุกขเทวดาฮักษาดูเนาะ เนี่ย ศรัทธาญาติโยมจะไปลืมเน่อ แมงอีก๋างจะไปขุดฮูอยู่ ก็อนาคตคนเฮาเนี่ย โอ้ เดี๋ยวนี้เปิ้นตัดไม้ทำลายป่า ลงโกะลงโกนหมดอะ แมงเสือสิงห์ กระทิงแรดก็อยู่บ่ได้ เออ สัตว์ป่าเนี่ย สัตว์น้อยสัตว์ใหญ่นี่ก็อยู่บ่ได้เนาะ แถมบทนึ่งอ่ะ ปูอยู่ยังฮูก็จักมีหูอะ เนี่ย อันนี้เปิ้นเปรียบเหมือนว่า คนเฮาเดี๋ยวนี้มีหูติบหมดอะ ศรัทธา ต๋าติบก็มีในเดียวกั๋นหั้นเนาะ โทรศัพท์นี่มันใจ๊งานได้กู้สิ่งกู้อย่าง ธุรกรรมเนี่ยกู้สิ่งกู้อย่างนะ มันอยู่ในมือถือหมดอะ ย่อมาอยู่ในฝ่ามือน่ะ โลกตึงโลกเลยนะ ศรัทธา เปิ้นจ่ายเงินก้า โอนเงินก้า มันจั่งก้า อยู่ในมือถือนี่หมดอะ ศรัทธา ผ่อโทรทัศน์ก็ได้นะ ผ่ออินเทอร์เน็ต เปิ้นมีไอ้แข่งก๋องหลวงก้า เอิ้นแข่งก๋องหลวงอะ แข่งคู่บอลเนาะ แข่งคู่บอลต่างประเทศก็ผ่อในมือถือได้นะ แล้วตุ๊ลุงเขาเนี่ย จำเตอเปิ้นนั้นฟังออนไลน์ ผ่อในโทรทัศน์ก็ได้นะ เออ โทรทัศน์ว่ะ อันเนี้ย อันมือถือนะกะ เออ มันจี้เนาะ เทคโนโลยีนี่นะ เอ๊ะ มันกิโลตะหือมันเรื่องเทคโนโลยีเนี่ย เนี่ย หูติบต๋าติบนา ศรัทธาญาติโยมตังหลายเนาะ โอ้ มันหยังก็แส มันหยังก็แสไปแสไปเลยเนี่ย คนเฮาเดี๋ยวนี้เปิ้นบ่เกิน 50 คนนะ ฟัง อบต. เดชเปิ้นว่าน่ะ อบต.ออย เปิ้นว่าวันศีลเนี่ยนะ บ่าเดี่ยวนี้ห้ามมั่วสุมกั๋นเกิน 50 คนเน่อ ไปบ้านใหม่ก็ 50 คน 51 ตะอกเลยปิ๊กบ้าน เปิ้นจะมาจางว่าได้ เขาก็บ่ได้กิ๋นเนาะ ตึง 50 คนเลยเนี่ย ฉะนั้นศรัทธาญาติโยมตังหลาย เปิ้นก็เกิดหูติบต๋าติบกั๋นขึ้นมาเนาะ ฝากฟังไว้เนาะ เอา ต่อไปอันนี้เป๋นกำปอนเน่อ อันนี้เป๋นเราบ่แบะเนี่ย มันได้กั๊กได้เกมกั๋นมาเต็มตี้เนาะศรัทธาเนาะ ตุ๊ลุงก็มาก็ปอจะจับก๋านเวลาปะเนี่ย กำปอนของ ปันปอนปี๋ใหม่ของป้อครูเก้า ก็คือป้อน้อยตัน ปัญญาฟู ผู้ล่วงลับไปแล้ว แล้วก็ป้อหลวงต๋า ตุมาแก้ว บ้านต้าจ๊าง เปิ้นสืบต่อมา และก็มอบหื้อป้อหนานบุญเป็ง ชัยลังกา นี่ ป้อหนานบุญเป็ง ชัยลังกา นี่เปิ้นพิมพ์เนาะ เปิ้นพิมพ์ต่อ เปื้อจะหื้อคนรุ่นหลังจะได้สืบต่อกั๋นไป เป๋นกำสอนในตั๋วว่ะ เป๋นกำสอนในตั๋ว แต่มันถูกใจ๋บางคนได้เนาะ ลองฟังว่าเน่อ เอวังโหตุ เกิดมาเป๋นคนต้องจ้วยกั๋น ต้องจ้วยกั๋นบุกเบิกขึ้นเติกแล้วก็ขึ้นสันดอน ขึ้นเติกแล้วก็สันดอน สันดอนนี่คือมันเป๋นอันจุมปลูกสันดอนอย่างเนี้ย เปิ้นก็ถุยๆ ก่อนตุ๊ลุงก็มีเหรอ เปิ้นบกจุมปลูกนะ บกจุมปลูก บกจุมปลูกก็เอาเป๋นนานะ บกจุมปลูกเนี่ยเปิ้นว่าบกดินสินต่ออะนะ บกเข้า บกเข้า ปะคุมแมงมัน มันยามมันนี่ได้เดี๋ยวนะ ปะคุมแมงมันนี่ แล้วก็ปากั๋นไปขุดเติก แล้วก็บุกเบิกสันดอน จะไปนอนปางเป่า ไปนอน ไปปากั๋นขี้คร้านว่ะ ไปนอนปางเป่า ไปปากั๋นกิ๋นเหล้าไอ้อื้อ ไปปากั๋นหลิ้นก๋านพนันว่ะเนาะ จะไปฝันเอาสองตั๋วสามตั๋ว เอามาเป๋นโจคเป๋นลาภนะ จักตุ๊กข์ยากเมื่อแก่เนี่ย จักมาตุ๊กข์ยากเมื่อแก่ไปลุน คนเฮาจะลำบากก็เพราะลางบุญ เต็มเต็มเนี่ยสุมาเน่อ มันก็คุยมันละมาจังตุ๊ลุงกะ คนเฮาจะยากจะจ๋นก็เพราะบุญลาง เนี่ย เอาเท่านั้นเนี่ย มันมาเนี่ย บุญเขียนไว้เองเนาะสุมาเน่อ ไม่กล้าโหยมันหลัง ตุ๊ลุง จันเตอตุ๊ลุงไหนวายเนาะ อยู่กลางงานจะมา เปิ้นมาขายหวย หวย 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 เดาสวยเข้าวัดอะ ไม่กล้าผ่อหมากมาแล้ว กันสวยเข้าวัดก็มาสักหลายบ่ะ กันเฮือนใหม่ก็ 100 วัน ถึงถูกเลขเนี่ย มันได้เนาะๆ แล้วนี่เนาะ กันสวยเน็บ สวยเข้าวัดมาเนี่ย มันนึงต๋าติดผ่อสวยมาเลย โอ้ วันนี้ฟ้าแมบด้วยอะ ไปหวังลางบุญ บุญลางว่ะ จะไปหวังร่ำรวยของ กับของหมุนนี่ บ่ดีลงทุนไปก้าพระขายพระ ก้าขายพระเจ้านี่ บ่ดีกิ๋นเหล้า แล้วก็อู้กั๋นเรื่องก๋านเมือง แต่กั๋นเนาะ ปุโธ่ วงแตกหลายตี้นะ ก็ไปอู้ก๋านเมืองแล้วก็กิ๋นเหล้ากั๋นนะ เดี๋ยวกิ๋นข้าว กิ๋นข้าวก็เอาละนี้ มีเรื่องอันนี้ มีเรื่องเอาเรื่องอันนี้นะ แตกหมู่อะ เอาก่อนนี่มันโมนเลย แต่จะมาเป๋นมีก๋านมีงาน งานปอยงานหยังนี่นะ เอาว่าคนขี้เหล้ามันตี๋กั๋น เป๋นตี้โมน เออ เดี๋ยวก็เมียตั๋วนั้นมันแหย่งมานี่ ก๋ำแขนไป ก็เดี๋ยวก็ลูกมันน่ะก็ก๋ำเขาไป ปอปิ๊กบ้าน เป๋นตี้โมน ก่อนเปิ้นตี๋กั๋น หมู่ละกุ้ยดาดๆ เนี่ยเนาะ มันจะมีเครื่องไม้เครื่องมือแล้ว คนเฒ่าตี๋กั๋นก็โมนแหละ โธ่ ยามเมื่อปี๋ใหม่นะ คนเฒ่าตี๋กั๋นน่ะ โมนโธ่ แล้วก็บ่ดีกิ๋นเหล้าแล้วอู้กั๋นฮู้เรื่อง แล้วก็ไปอู้กั๋นเรื่องก๋านเมือง มันจั่งมีเรื่องกั๋นไปยาว ตังหลายน่ะ แล้วจุ่งจะมีเตี้ยงแต๊ดีหลีว่ะ สัพพีติโย อันนี้เป๋นปอนของป้อหนานบุญมา บุญเป่ง ชัยลังกา เปิ้นอยู่ในแพะไต่นี่ เมื่อก่อนนี่เปิ้นอยู่สามลางโด้ วันนั้นเปิ้นเอาไม้จี้หล่อนมาหื้อตุ๊ลุงลอ ป้อหนานน่ะ อายุ 78 อะ โอ้ เสี่ยวเดียวกับยายพรกั๋นเนี่ย เออ ป้อน้อยนะ ป้อบุญเป่ง ชัยลังกาเนี่ย อู้ดีเน่อ ปุโธ่ เปิ้นตานไม้จี้หล่อนเก้าวัด ปี๋แล้วข้ามได้มาหาตุ๊นะ นี่ ปี๋เนี้ยขึ้นดอยกำเนี่ย ขอเอาสุมตึงวันตึงวันเนี่ย สุมข้าว สุมไฟพ่องเอ้ยค่ะ ขอบคุณเน่อ ตางปี้น้องแพะไต่ อ้าว อันนี้แถมเนี่ย ศรัทธาญาติโยมตังหลาย ก็เป๋นดีเป๋นงามเนาะ กับศรัทธาญาติโยมตี้เปิ้น ได้ฟังกั๋น วันนี้ก็ศรัทธาญาติโยมก็ฟังกั๋นไป สามอด อ่ะ อำกำเนี่ย เดี๋ยวจะเปิดสายมันละ จ้วยกั๋นนะ ศรัทธา อันตุ๊ลุงเนี่ยมันนึ่งเปิดสายเนี่ย เป๋นหมั่นเป๋นแก่น โมนก็เปิดสายเนี่ย กั๋นเปิดสายก็คนนั้นโทรมาก็ดีอกดีใจ๋เนาะ ตุ๊ลุงตึงได้กังกา ใผจะโทรมาก็โทรมา โทรมาอู้มาจ๋ากั๋น ดีอกดีใจ๋ตี้เปิ้นโทรมาเนาะ โทรมากั๋นอู้กั๋นเนี่ยกั๋นมันโมน แล้วก็เป๋นก๋านตี้ว่าเปิ้นฮู้จักมาคุ้นกั๋นโตย ซ้ำเติมนะ โอ้ ก่อนเนี่ย ป้อเล้งนาลงอ่ะ เปิ้นอยู่เมืองฝางว่าเนี่ย ก่อนเปิ้นอยู่บ้านเฮาเนี่ยกะเนาะ เจ้าเปิ้นก็มาตานเนาะ ป้อเล้งนาลง กิตติวงศ์นะ โอ้ เปิ้นมาได้หลายวันอ่ะ เปิ้นเสีย ลูกเขยเปิ้นเสียไป ลูกเขยเปิ้นได้ลุ่มหายต๋ายจากมาก็อยู่ตวยลูกเนาะ ลูกต๋อนนี้ก็มีใผเนี่ย อยู่กับลูกกับหลานหื้อหว่างนึ่งก่อนนี่ เจ้าเปิ้นก็มาตาน เปิ้นจ่างตานหื้อนี่เนาะ โอ้ เยียะคนเดียวเนี่ยดูเน่อ มันเนี่ยก็พริกลาบพริกหยังก็มาตวยขนาดนี้ ผักผมใบหอม โดนไผก็มีหั้นหมด แล้วขอบคุณแม่น้อยตำกำเนี่ย แม่น้อยก็หื้อมาหลายอย่างเนาะ ก็อันว่าแล้วเดี๋ยวนี้ หยังอันว่าเนี่ย ก็ทั้งหลวงพ่อมานิตเขานี่ไง ก็ขอบคุณเน่อ ตี้ก็เปิ้นหวังดีว่าพระเณรตังดอยน้อยมันหลายเนาะ ฟักแก้วฟักทองก็มาได้หลาย ฮะ เจริญ ไหว้สาเจ้า ตุ๊ลุง เออ โยมอยู่ไหนน่ะ อยู่หล่ายปิงนี่ เออ มันไก๋ด้วยน่ะ หล่ายปิงอยู่บ้านใดฮะ บ้านใด หนองบัวนี่บ่ได้ โอ้ ปี้น้องหนองบัวก็ขา เจ้า โอ้ ฟังเจ้าละกะ เออ ฟังจะมาออก อันสถานีลุงโดมละ โอ้ ดีกะ หนองบัวตาตุ่มเนาะ หนองบัวมีหลายตี้นะ หนองบัวเวียงป่าเป้าก็มี หนองบัวฝางก็มี หนองบัวตาตุ่มป่าซางก็มี โอ้ ขอบคุณโยมตี้โทรมาเน่อ ชัดเจนดีเนาะ เอาละจ้ะ เออ มาเจ้าละกะ มาเจ้าแล้ว อัน มาตีก่อนเน่อ เจริญปอน ขอบคุณนะโยมเน่อ ไหว้สาเจ้า สา ธุ ปี้น้องตาตุ่ม ปี้น้องหนองบัว ตำบลตาตุ่มเฮานี่กะ เปิ้นโทรมาก็ต้องขอขอบคุณตวยเน่อ ร่วมกิ๋นร่วมตาน ร่วมทำบุญทำกุศลตวยกั๋น ไปตางใดก็อู้จ๋าปราศรัยกั๋น ปี้น้องตางเมืองฝางเปิ้นก็ฟังกั๋นหลายเนาะ ตางวันนั้นก็หลวงรองก็โทรมาดู ปี้น้องห้วยอ้อนะ หลวงรองอุปนันท์ เปิ้นก็สอบถามว่า ตุ๊สบายดีกา เออ สบายดี บ่เจ็บบ่ไข้ แล้วก็หลวงพ่อลอ หลวงพ่อก็ซ้ำสบายเหลือตุ๊ก่อน เปิ้นเมื่อยบ่ไข้มาเป๋น 20 ปี๋ปู้นแล้วเนาะ หลวงรองก็เปิ้นก็มีศักดิ์เป๋นน้าของหลวงพ่อเฮาตวย น้าเดิง น้ารองเขาเนาะ ตางหน้าโฮงเฮียนห้วยอ้อน่ะ ญาติ เครือญาติของหลวงพ่อหมดละนะ หลายมาตั้งปี๋แถมน่ะ แม่หลวงตองเขานี่นะ แม่นหมดอะ ตางนี้เปิ้นก็ฟังกั๋นขนาดเน่อ ตุ๊เปิ้นโทรมาได้เนี่ย หลวงรองว่านะ ก็ขอบคุณตี้เปิ้นฟังกั๋นเนาะ แล้วก็หลวงพ่อท่านพระครูโชติสุวรรณสอนนะ อันนี้เปิ้นเป๋นเจ้าอาวาสวัดศาลา ตำบลน้ำแพร่ เปิ้นก็โทรมาบอกตุ๊ลุงว่า ก๋านทำบุญทุกวันตี้ 23 นั้นก็ยกยอด ยกเลิกก่อนเน่อตุ๊ลุง เอ้ยว่า ต๋ามรัฐบาลนโยบายเปิ้นเนาะ บ่หื้อจุมนุมกั๋นเนี่ย ตุ๊ลุงก็ยุติก๋านประกาศประชาสัมพันธ์ข่าวสารงานบุญทุกตี้ทุกวัดเลยเนาะ ทุกวัดเลย บ่ว่าละปูนเจียงใหม่ตี้เปิ้นฝากประกาศมาก็ดี ตุ๊ลุงประกาศไปสองเตื้อแล้วเนาะ ตุ๊ลุงบ่ได้ประกาศแล้วนะ ยกเลิกในก๋านประกาศประชาสัมพันธ์ข่าวสารงานบุญนะ ทุกวัดทุกวา เพราะว่าเปิ้นบ่หื้อรวมกลุ่มกั๋นหลาย แล้วก็แหมอย่างนึ่งเปิ้นก็ยกเลิกกั๋น เปิ้นจะจัดภายในเอานะ วันนั้นก็ปะตุ๊ปีปีโป้ เปิ้นก็ว่าจัดภายในเอาอย่างเงี้ยเนาะ ก็บ่เป๋นหยังเน่อนะ แต่ว่ามีก๋านมีงานนะ งานอย่างว่างานศพงานสานี่ก็เฮาก็ไปก็ไปปอประมาณเนาะ เฮาก็บ่จะอยู่ใก้กั๋น อยู่ระยะเว้นห่างตางสังคมสักเมตรนี่กะเนาะ จะไปใก้กั๋นล้ำไป เพราะว่าบ่าเดี่ยวนี้ก็โรคภัยไข้เจ็บนะ ปู๊นน่ะมันจะเข้าสู่ภาคปกติก็ประมาณเดือนมีนาปู๊นน่ะ ลงเน่อ ฮักษาตนโตไว้ ฮักษาสังขารไว้ เจริญปอน เจ้า ไหว้พระเจ้า โอ้ ยายน้อยมาต๋อนละบ่ายเนาะ เจ้า ถานีก็ไหว้สาเปิ้นโทรเนาะ จะได้เจ้าแล้วโทรหมออี้เนาะ ตอนแลงนี่มันหมอแต๊ก่ะ มันคุ้นปอหลายเนาะ ก็คือว่าอย่างเฮาว่าหนังกลางวันนี่มันคุ้นเปิ้นไปเยียะก๋านเนาะ เออ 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 แม่นอะ ก๋านนี่เนาะ มันก็เลยบางกั๋นนะเจ้า ยายน้อยก็อันถือโอกาสปูเนาะ ตอนนี้เจ้ามันก็มีปูดีเนาะ เจ้า คืออันตี้แม่น้อยโทรเป๋งก้อนหยังมานี่นะ ก็คือหมายความว่าความสุขของคนเฒ่าเนาะตุ๊ลุงเนาะ เออ เออ แล้วก็แถมอย่างนึ่ง ถามพัฒนาสมองนะ เปิ้นว่าพัฒนาสมองขึ้น เราจะเป๋นเรียกเปิ้นเสมอ เสมอ เปิ้นพัฒนาสมอง เออ เจ้า มีหยังตี้แม่ตี้เฮาสนใจ๋ก็บ่ต้องกั๋นนะเจ้า มันมีวิธีเนาะ แต่สมมุติว่าอย่างโตธรรมจักรนี่เนาะ ธรรมจักรมันโตยาว มันยาว เอามาปี้ขอ ปี้ขอปี้บด เอามาเล็งกั๋นทำไม มาเล็งกั๋นทำไม มันจึงได้ ถ้าใผได้โสดพระไตรปิฎก มันจะต้องไปโสดบท 11 ก่อน ยะปะมาจุปาทิมาสังอังคูนะนะ สังวิชาก็ยะปะวะสูนะนะ เอาบทยากๆ นะก่อน ก็เลยยายต้องมาตึงหันยายย่างยายมาแล้ว ต้องไปมาตึงหันก็ว่าบทเดียวนะ หมอกแล้ว ถ้าใผจะต้องไปต้องบทกลางก่อนเนาะ บทยากๆ ก่อน เจ้า แต่เดี๋ยวนี้ละอ่อนเขาเมือเมื่อไหนเนาะ ตรงนี้ก็ซื้อจักหาคิมมา ซื้อผางกอง ซื้อหาหกเจ็ดกระสอบ พวกมากองต่อผาขาย ต่อผาขายเตี๋ยวตัว 50 50 ว่าวันนึ่งได้ 20 โต วันนึ่งได้ 20 โต ตอมได้จังยิ่งทั้ง แม่นอะ คือยังเอาจะเมื่อเจอ ไม้หาจักหาคิมนี่นะ ซื้อเปิ้นมานี่นะ ซื้อต่อเปิ้นมา เปิ้นว่ายี่เปิ้นเส จา หาคิมนี่เสียอยู่ 54 ฮู้ เออ ดีก่ะ 54 ฮู้ คือบ่น้อยเสียได้ เจียงอัพเสมอเติมนะเจ้าเนาะ เพราะฉะนั้นพัฒนาสมองกันเวลาเจ้าอย่าน้อย มีก่อนมีหยัง ตึงหัวยาวนะเจ้าเนาะ ขอสุมา ขอโต้ษมาโตยนะเจ้าเนาะ บางคนตี้เปิ้นก่ำลังโทรติด มันก็ตัดไปเอง มันจะวุ่นตลอด เพราะว่าโทรกลางวันนะเนาะ เออ เจ้า ได้ก่ะ ได้ก่ะ เจ้า เออ ขอบคุณเน้อ ยายน้อยกาดนัดบ้านดอนโลง เป๋นก๋านฝึกสมองได้ก่ะ อย่างตุ๊ลุงกั๋นมาจัดรายก๋านเนี่ย จะหื้อมันเป๋นค้นคว้าเนาะ ฝึกสมอง บริหารสมองตวยเนาะ เจริญปอน เจริญปอน นมัสก๋านตุ๊ลุง เออ อยู่ตางใดจ๊ะแม่ แม่อยู่สันป่าแดง แม่สูง โอ้ แม่หยัง หลานเจ้า แม่หยัง แม่เม็ดอะ แม่เม็ดกะ แม่หยัง วันนี้ถูกหมอยนะเจ้า เออ แม่อยู่ไหนก่อ เออ สันป่าแดงเนาะ สันป่าแดงฝาง แม่ก็ฟังตี้หูก่ะแม่ เออ ฟังตี้หู สันป่าแดง เออ แล้วแม่อยู่ แม่จื้อหยัง แม่จื้อหยัง วอส แม่จื้อหยัง ปี้หยังเนาะ อยู่สันป่าแดงก็แล้วหาเนาะ เออ ขอบคุณแม่เน้อ ขอบคุณหลายๆ เน้อ เจ้า สาธุ สาธุ อันถ้าว่าเฮาฟังติดแล้วก็นั้นติดหูไว้ก่อนเน้อ ศรัทธาเน้อ เจริญปอน เจริญปอน ตุ๊ลุง เออ อยู่ตางใด เออ ได้ยินก่ะ ได้ยินติดแล้วเหรอ แม่อยู่ไหน หลง ฮะ หลงอยู่ไหน อยู่ป่าคา โอ้ แม่บัวคำอะ แม่คำปัน แม่คำปัน เออ จะไปเปลี่ยนจื้อ แม่คำปัน เนี่ย ในฟังซูดคืนเนี่ย มันโทรมาตันเปิ้นน่ะ ไก่แจ้งนะ ป่าคา แต่เมื่อบ่ายโมงบ่ะ ป่าคา ตันเปิ้นละเจ้าฟังรายก๋านตุ๊ลุงจ๋ำกั๋นปู้นแหละ ไปเป๋นพิธีกรเปิ้นได้ตังค์กี่ปัน เออ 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 แต่กะ อาจ๋ารย์นิพนธ์ก็ไปเหรอ เจ้าอะ อาจ๋ารย์นิพนธ์ก็ไป ไปจ้วยเปิ้นได้ก่ะ จ้วยบ่ได้นะ ก็จ้วยบ่ได้ ก็ไปตานเปิ้นนำ หลง ไปตานเปิ้น เออ เปิ้นฮอมตานไปแหมจะได้นะ เปิ้นจบแหละ แน่เปิ้นได้ยอด ยายจดไว้นี่ แม่นๆ ฮู้เนาะ 9,000 90,000 เออ 900,000 ปลาย เก้าหยัง เก้าหยัง 999,900 แม่นก่อ 90,000 90,000 เออ อัน 59,900 50,000 เก่าๆ หมดเลย พิสมัยว่าเลขอย่างมันเด่นอีหว่า เลขอย่างมันงามอีหว่า อ๋อ มอกะ เอาก็ ลุงจ๋ำก่ะ จ๋ำก่ะ จ๋ำก่ะ ก็จองไว้ในเก่าอ่ะ จองไว้ละ แต่ตั๋วสัก 3 บาท เก่าว่านะ มัน 40,000 น่ะ ยายจดไว้นี่เนาะ 49,000 แม่นอ่ะ 49,000 ตั๋วเลขยังนิ่งแต่นั้นแน่นอนเต๊อะ มันจะมาอยู่เรื่อยๆ อยู่แม่ มันจะมาอยู่เรื่อยๆ จะมาอยู่ เนาะ มันพร้อมเต๊อะเนาะ พร้อมเต๊อะเนี่ย เฮามันต้องไปฟ้าวจดเต๊อะก่ะ มันยังไม่นิ่งนะ การเมืองยังไม่นิ่งเนาะ เดี๋ยวนี้มันหมายความว่า 49,000 นี่นะ ฮะ ใครว่านะ ต๋อนนั้นคืนแล้วนะ ฟังหั้นนะ แล้วก็จบ โทรนั่นเปิ้น พวกเจ้าฟังแหมเน่อ แม่ เจ้า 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 อนุโมทนานะแหมเน่อ แม่จันแสง เจ้า แม่จันแสง แม่แสงจันทร์เขาเปิ้นก็ฟังตึงวัน แม่จัน แม่แสงจันทร์เขาน่ะ แม่แสงจันทร์นี่เปิ้น อ้าว มา แม่สาวปู๊น หลังกั๋นแม่สาว แม่จันสม นมัสการเจ้า เจริญปอน ฟังอยู่เน่อ กู้ต๋นกู้องค์ สวัสดีปี๋ใหม่แหมครั้งนึ่ง หลังกั๋นแม่สาว สวัสดีปี๋ใหม่ แล้วก็กำเก่าๆ หลังๆ อะหยังเน่อ อู้เล่นอู้หนัวไปหน่อย ก็ขออโหสิกรรมกู้ต๋นกู้องค์เน่อ เออ ดีก่ะ ดีก่ะ เจ้า ขอหื้ออันกู้ต๋นกู้องค์น่ะ ฮักษาสุขภาพหื้อแข็งแรง อย่าไปใก้โควิดนะเจ้า เออ แต๊ก่ะ แต๊ก่ะ ถ้าทำไมเฮามีน้ำฮ้อนอยู่ตลอดนี่นะ มันบ่ชอบฮ้อนเจ้า เออ นั่นก็ มันชอบหนาว ตุ๊ลุงก็กิ๋นน้ำฮ้อน มันชอบเย็น เจ้า ป้องกั๋นไว้หื้อดีๆ เน่อ ตุ๊ลุงเจ้า เออ แม่นน่ะ กิ๋นน้ำฮ้อน เจ้า ตุ๊ลุงก็ในกาแฟกิ๋น โอ้ เจ้า แล้วก็กิ๋นอันนี้ก่ะ น้ำชากาแฟไปพ่อง กิ๋นอันน้ำบะตุ้มบะปี๊นไปพ่องก่ะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง ตะกี้มันสาย ฮะ โอ้ เข้ามาใหม่นะ ตุ๊ลุงจะหยังมันนะ โหล โหล โห ดับไปแล้วนี่ เออ จะหื้อลองว่ามาแหมก้านโทรมาใหม่เน่อ เจริญปอน เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ แม่สีทองนะ เจ้า เดี๋ยวนี้จัดตี้ไหน โอ้ จัดตี้อันวัดพระธาตุดอยน้อยไปก่ะ ปิ๊กมาแล้วก่ะ ปิ๊กมาเถิงแล้ว ปิ๊กมาจากไหนอ่ะ มาตวยต้านพระอาจ๋ารย์พระครูอะก่ะ เปิ้นก็อันอุตส่าห์ปิ๊กมาส่ง แล้วก็เดี๋ยวเปิ้นก็เดินทางไปแหมแล้วก่ะ เปิ้นจะไปเมืองเวียงป่าเป้า เปิ้นไปปุ้นบ่ใจ้ก่ะ ต้านพระครูอะ เปิ้นจะไปเดี๋ยวนี้ก่ะ ก่ะ เออ ปิ๊กมาจัดดอยน้อยอะไร เออ จัดน่ะ มันเป๋นลายของมัน มันมีสมาธิแล้วมันคนหลายอะ ก่ะ มันเงียบเนาะ คนหลายขนาดก่ะ คนหลายอยู่ คนหลายอยู่ ปอดีอยู่ เออ แม่สีทองถาม อันตุ๊วัดนะ ตุ๊วัด ไอ้ต้น แต่ก่อนต้นอยู่บ้านหนองบัวเนี่ย วัดหนองบัวเนี่ย ดีก่ะ ฮู้จัก หันเปิ้นจ๋ำไมค์เปิ้นอู้ตลอดเวลานะ ได้ยินเสียงตุ๊ลุงกำเดียวเหรอ เออ เวลามันหน่อยเนาะ ตุ๊ลุงก็ไปกำไมค์เปิ้นหน่อยอะ จ๊ะ เวลามันหน่อย เดี๋ยวเปิ้นฉันเพลนะ เปิ้นหาคุกเข่าไปแล้ว เจ้า ก๋ำลังใจ๋เน่อตุ๊ลุง โอ้ ขอบคุณแม่สีทองหลายๆ เน่อ เจ้า สาธุเจ้า สาธุ แม่สีทอง เปิ้นอยู่หนองบัวไชยปราการเน่อ เจริญปอน จ้าเจ้า นั่นนี่ตางใด เจ้า โอ้ แม่บุญปัน แม่บุญปัน โอ้ เจ้า หายไปหลายวันนี่ แม่บุญปันเนี่ย เจ้า แม่บุญปัน ฟังอยู่เน่อ เตี้ย ฟังเจ้าละกะ เมื่อเช้าก็มาตาน อัน โชว์วันของท่านพระครู เออ มันเจ้า ตานเพื่อน เจ้านี่มันใส่มาจัดแน่นนะ มันเหมือนกลางวันนี่เหย กลางวันนี่เปิ้นฟังกั๋นหลายดู คนบริการกั๋นน่ะ เจ้า แล้วก็มันเหมือนกั๋นน่ะ กลางวันน่ะ เจ้ามันสมองมันโล่งดีเหย อู้ไหลดีนะ เจ้า ก็ เจ้า มันไหลดี อันนี้มันก็เต็นบินตื่อเหมือนกั๋นเลย เอาทำตุ๊อุ้ยนะกะ ฟังพวกเจ้า เจ้า เออ พวกเจ้าก็ฟังแถมติดต๋ามแหม แลงเบิดอันเน่อ 6 โมง 15 เถิง 2 ทุ่ม จะได้แตนพระครูปริยัติชัยวัฒน์ เปิ้นนั้นหื้อตุ๊ลุงแตนคำเบิดแถม จะได้สอบถามตุ๊อุ้ย เจ้า เออ มันเรื่องตุ๊ลุง เออ ตุ๊ลุงจะแตนก็ได้ เออ อัน ต้านพระครูอภิวัฒน์ว่าตุ๊ลุงแตนเปิ้นไปก่อนเน่อ บริหารเวลา ผมบ่ได้อยู่ เจ้า ผมจะไปเตศน์ธรรมเข้ากรรมนี่กะ เณรเขาเข้ากรรมนี่กะ เจ้า ได้ยินว่าแต่เจ้าว่าเป๋นคนเขา ตี้ทำเข้ากรรม เณรเขาอะ ตี้ปุ้น เจ้า ตี้อันเวียงป่าเป้า สุสานบ้านขันหอมนี่กะ บ้านคันหอม นั่นแหละ แม่สา เจ้า แม่สาคันหอม เป๋นบ้านพระเดชพระคุณเจ้าคุณวัดพระบาทตากผ้าเนาะ บ้านเกิดเปิ้นมีหั้นนะ เจ้า วันนั้นตุ๊ลุงก็ก๋ายไปหั้นเนาะ ไปกับต้านพระครูนั่นเนาะ ไปตานผ้าป่า ไปมาแล้ว ตี้วัดสันกู่ทอง เออ มันก๋ายไปหั้นเนี่ย ไปสันกู่ทองก็ก๋ายไปหั้นน่ะ ลุงอาจ๋ารย์พระครู อันนี้ก็บ้านต้านเจ้าคุณน่ะ ตุ๊ลุงเนี่ย วัดเปิ้น วัดคือบ้านเกิดเปิ้น เจ้า ขอบคุณแม่บุญปันเน่อ เจ้า ไหว้สาเจ้า โอ้ กว่าตึงวันก็ได้ไปปืดหูปืดต๋ากับพระครูนั่นเนาะ ตุ๊ลุงจะมีรถนี่ก็เปิ้นมาฮับก็ไป ใค่เปิ้นโจ้ไปพระกรุงเทพฯ นะ ขี่รถจี๊ปมันม่วน เจริญปอน ไหว้สาตุ๊นา เออ มาแล้ว สบายดีเนาะ สบายดีอยู่ นะครับเนาะ ไปตานตึงวันกะ ฮะ ไปกิ๋นไปตานตึงวันกะ เออ วันนี้มันได้มาแล้วนะ วันนี้ไปตวยต้านพระครู ระวังเน่อ ฮะ มันอยู่แม่แตงกั๋นสี่คนแล้วนะ เออ น่ากะ มันจะไปเถิงนั่นจ้า เถิงแม่ริมเนี่ยเหรอ เออ น่าเขาก็ระวัง เดี๋ยวว่านี้ล่ะ เออ สบายแล้วเนาะ คะแนนว่าเฮาก็ไปไหน ไปลืมแมสกาดจะไปตกอ่ะ ล้างมือ เอาเจลล้างหน้า ล้าง โอ้ บ่ใจ้ ล้างมือ แล้วก็อัน กิ๋นน้ำฮ้อนน้ำอุ่นกั๋นนะเน่อ เออ แปลกกั๋นเนาะ เออ เออ จ้อนก๋างอ่ะ ล้างมืออ่ะ แล้วก็กิ๋นลาบโขยอ่ะ มันหน่อดีบ่ เออ หน้านุ่ง เออ หน้านุ่งสูงสองเฮา กูคุณก็สบายดีเนาะ เจ้า เจ้า สบายดีเหมือนกั๋นหมดเนาะ เจ้า เออ ดีแล้ว ไปจ้าเด้อ ขอบคุณเน่อ โทรมา สาธุ อันนี้หน้าคินแต๊ๆ ดู อยู่เมืองฝางปู๊น อยู่อันห้างต่ำปู๊นน่ะ แม่อาย เจริญปอน กราบนมัสการท่านอาจารย์ใหญ่ โอ้ ไหว้สา ไหว้สาหลวงพ่อ เออ วันนี้จะมีคนมาโทรตี้บนวัดในคน เอาฟังเสียงกันแล้วจ๋ำมาเลย อย่าเซอร์ไพรส์ อ่ะ ว่า นมัสการท่านเจ้า เจริญปอน ผมป้อคำ ป้อหนานคำ ฝายแดงครับ โอ้ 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 เจ้านี่เอามาหำแล้วเหรอ เปิ้นน่ะ ให้มาบอก เออ ได้ยิน ได้ยิน เออ ได้ยินอยู่ก้า เน็ตเด้อ โอ้ เก่ง แต่ได้กิ๋นมาก เอามาแหม่ดูเนาะ เอามาแบบว่าเติมไข่เติมนมเข้าไปให้แม่ก่ะ ฮะ เอามาเติมไข่เติมนม เอามาแหม่ เอามาขยายความให้แม่ก่ะ โอ้ เจ้า เข้าท่า เนี่ย ถ้ามันติดเนี่ยจะว่า เย็นลมพัด เย็นอะไรก็ไม่เท่าลมพัด เย็นเงิน เย็นในวัด ร่มรื่นชื่นหรรษา เย็นละอองรสพระธรรมพระสัมมา เย็นปรึกษาก็ไม่เท่าร่มเงาธรรม โอ้ นี่นะเจ้านะ เข้าท่า โอ้ย ได้ก็บ่ติด เออ ดีแล้ว โอ้ เดี๋ยวนี้มานอนตึกอะ หมอมานอนวัดนะกะ เออ มา เดี๋ยวหาตุ๊เจ้านี่ เออ อุปัฏฐากเปิ้นน่ะ เออ ดีแล้ว ดีแล้ว เออ อุปัฏฐากฮักษาเปิ้น ตัดใจ๋ เออ แต่หมอมันก็ วันนั้นก็มาโบสถ์ทำรอบ ก็โบสถ์ด้วยหลวงพ่อน่ะนะ เออ โบสถ์แหมรอบ โบสถ์แหมรอบ จะไหวว่าท่าน เออ ก็โบสถ์เวียนตานี่จะเด็ดเด้ ฮะ เวียนตานี่จะเด็ดเด้ โบสถ์ดู เออ เนี่ย วันหน้าผมจะส่งอันนี้ไปให้ มีหยังก็ มีของดีหยังก็ส่งมากั๋นเด้อ เออ กำอู้กำจ๋าหยังต่างๆ อย่าไปแป๋คนเดียวเด้อ แม่นเนาะ แม่นเนาะ เออ เนี่ย ไปฟังวันเสาร์เจ้านี่จะอู้อยู่ เออ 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 ขอบคุณเด้อ สาธุ สาธุ ขอบคุณป้อหนานเด้อ เออ วันนี้ป้อหนานเปิ้นจะมานอนวัดเสรานำเดี๋ยวนี้นะ อ๋อ ดีก่ะ เออ แล้วก็เมื่อเจ๊านี่มันโทรยาก เขาว่าแบบว่าหยัง โทรศัพท์เฮามันอัตโนมัติ แต่เจ๊ากดมือ หูไม่มือไปแตกว่ะ คิดเถอะ เออ อาจจะเซียนมาเนาะ เออ เออ กันนี่ ป้อหนานเปิ้นขึ้นมา ผมเจื้อแล้ว โอ้ จะไปไหนจะส่งตุ๊ จะไปไหนจะส่งตุ๊ ไปบิณฑบาต จะเอาเตียวมากั๋นตางไล่ เอารถโดย เขาว่าให้เตียวอยู่นะ ตอนนี้ เออ มาจอดแยกเลย วันหน้าวันต๋านะ ถ้าว่ามีโอกาสจะนิมนต์มาฉันข้าวบ้านปู่คำให้เนาะ เออ ดีก่ะ ดีก่ะ บ้านโอ้ดีดีเนี่ย อย่าขมก็อย่าเอาเสาเขือ ใส่ตำเขือนะ เอาขมก็ได้นะ แต่เลี้ยงมาเลย โอ้ พระเจ้าก็ท้าครับ จะไปไหนก็โทรไปบอกว่าแรงมาอยู่ตำเนี่ย แต่ เออ โอ้ ป้ออาจ๋ารย์ โอ้ นั่น ป้อหนานคำเนี่ย ไฟแดง บ้านเปิ้น เนาะ บ้านเปิ้นนี่ยังงั้น งั้นปู่คำนั่นเนาะ อ๋อ ว่าเผลอ ว่าเผลอเปิ้นได้นี่ เออ เออ เท่ากับหาดอะไรแบบดงอะนะ เป๋นฆราวาส เป๋นคฤหัสถ์ แต่ว่าที่นี่ก็จื้อ เออ สาธุนะ โอ้ ลุงไหว้สาเนอะ โอ้ ขอบคุณหลวงพ่อเนอะ หลวงพ่อมานิต ห้องดูต่างได้กะ โอ้ เวลาเหลือหลายอยู่นะ สาธุ โทรเข้ามาเนอะ 0 089 955 6506 โปรดฟังอีกครั้ง 089 955 6506 เจริญปอน ไหว้สาเจ้าตุ๊ลุง โทรมารอบสองแถมเนาะ เออ แม่พลอยอะ เจ้า แม่พลอย ไปปิ้นหยังขี่รถก็ได้เวลาไปเลย เปิ้นโทรนักดีใจ๋เนาะ แม่พลอยฝาง ฟังเปิ้นโทรกั๋นไป ปิ้นหยัง ดีใจ๋ ปิ้นหยัง ไปโทรมาแตนก่อน เจ้า หลังไมค์ก็ได้เนอะ เนาะ เจ้า ตึงว่าหยังหื้อมันแล้วใจ๋เปิ้นเนาะ โทร ฟัง ไปรอบใจ๋ สอง เอาละ ดีแล้ว ดีแล้ว เจ้า โทรมาเติมปิ้นหยัง เจ้า ตึงว่า ชัดเจนดีเจ้าตุ๊ลุง ชัดเจนดีเนาะ เดี๋ยวพูกมาเจ๊า พูกมาเจ๊าฟังตุ๊ลุงแล้วก็ได้ 2 ทุ่มก็ฟังแล้วค่ะ เออ เออ ถ้า จนถึง แล้วก็มาเจ๊าก็ฟังตุ๊ลุง นั่นน่ะ พูกเจ๊าแถมเนาะ แลงพูกก็ฟัง เจ้า พระอาจารย์เอาหลักปัญโญนันท์เนาะ เจ้า ขอบคุณแม่พลอยเนอะ เจ้า สาธุ ไหว้สาเจ้า สาธุ ตุ๊ลุง เวลาเหลือหลายอยู่ เอี้ย ตุ๊ลุงมันปิ้นกั๋นเองนะ คือหมายความว่ารวมกั๋นจัดอะนะ ตุ๊ลุงก็มีกำตึกเหมือนกั๋นเนาะ ได้ปี้น้อง ไหว้สาเจ้าตุ๊ลุง เออ มาแล้ว ตังใดจ๊ะ ใผจ๋ำบ่ได้ละกา วันนี้ตุ๊ลุงเทศน์ไหนเจ้า เออ อยู่วัดเฮานี่กะ วัดพระธาตุดอยน้อยนี่กะ อ๋อ ดอยน้อยอะ ดอยน้อย แม่เล้งเหียกะเนี่ย ใจ้กะ ฮะ แม่เล้งอะ บ่ใจ้แม่เล้งกะ แม่บอ บอ แม่บอ บอ โอ้ เสียงเหมือนอย่างไปแม่เล้งบัวผินบ่เนี่ย บอ บอ สาย เนาะ เปลี่ยนโทรศัพท์ใหม่ เหมือนเสียงบ่เหมือนเก่าเนาะ อ๋อ อันนั้นก็เสียงมันแหลมมาหน่อย แม่บัว เออ เจ้า ว่าตุ๊ลุงไปเทศน์ตี้ไหนตะกี้มันศูนย์อันนั้น ศูนย์อันนั้น อย่างพระเทศน์ก็มี ก็ว่าอย่างนั้น ก็มาเปิดนี่ ลูกน้องมาว่า เอ้ย ตุ๊ลุงอย่างมีเทศน์ก็มี ตุ๊ลุงก็อู้ไอ้เนาะ ว่า อันเจ้านี่ เพราะว่าอาจ๋ารย์พระครูเปิ้นไปฮับผ้าป่าเนาะ แล้วมันมีไผติดสัญญาณอย่างเงี้ยกะ พอดีเปิ้น เจ้า อ๋อ ก็เลย ก็ว่า อะหยังเทศน์ก็มี ตุ๊ลุงก็ฮับสาย อย่างใหญ่นั่นไอ้เนาะ ว่า แต่ตุ๊ลุงก็ว่าอย่างนั้นแหละ เพราะว่าเปิ้นก็มาจับอยู่ เปิ้นกำเดียวเปิ้นก็มาถึงไอ้กะ อ๋อ แต่ถ้า เจ้า เมืองฝางมีรบกวนเนอะ แล้วก็ตังคืนป้อดมก็มีรบกวนมาคนละคืนเนาะ อ๋อ แม่ ตะกี้ก็คืนนั้นป้อดมไม่ใช่ เออ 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 คืนป้อดมแถม น่ะ เดี๋ยวนี้เปิ้นตัดไปแล้วกะ เปิ้นตึก 4 โมงเหรอ ป้อดมนะ เออ บ่าเดี่ยวนี้บ่มีหยังกวนแล้วเนาะ ตะกี้อะเปิดอะหยัง อันนั้นก็พระเทศน์ อันนั้นก็ตุ๊ลุงอู้ไอ้เนาะ ประสานเสียงกั๋นเนาะ เจ้า ไหว้สาเจ้านะเจ้า โอ้ เจ้า ขอบคุณเนอะ สาธุ สาธุ เจ้า เจ้า เปิ้นซื้อไอโฟน 6 เกินนี่ บ่หมื่นป๋ายกั๋นน่ะ แม่เสี่ยว เออ เจริญปอน เปิ้นเปลี่ยนเบอร์โทรใหม่เลย จ๋ำบ่ได้ จ๋ำเสียง แม่บัวบุญ แม่เสี่ยว จากสันทรายหลวง เจริญปอน ไหว้สาเจ้า เออ แม่อยู่ไหนจ๊ะแม่ อยู่บ้านคายเจ้า ปี้น้องบ้านคายมาแล้ว ปี้น้องบ้านเฮา แม่หยังเนี่ย แม่มะลิวัลย์ พิเคราะห์งานเจ้า โอ้ ดู มะลิวัลย์น่ะ โอ้ จื้อจัดงามนี่ แม่มะลิวัลย์ มะลิวัลย์ พิเคราะห์งาน ฮะ หยัง นามสกุลหยังก่อ พิเคราะห์งาน โอ้ เจ้า พิเคราะห์งานเนาะ เนาะ เจ้า อันพิเคราะห์ อำเภอแม่อายเจ้า อ๋อ เจ้า แม่ฟังเจ้าแล้วกะ สบายดีเนาะ เออ เออ สบายดี ต๋ามอัตภาพ เหมือนแข่งกั๋นเหรอ อัน เพราะว่าอยู่สุขสบายดีไหม เจ้า เสียงมันแหบด้านเจ้า แม่เขาอยู่กั๋นหลาย เออ เฮือนนั่นน่ะ เจ้า หลายเจ้า แต่เปิ้น หลานสาม โอ้ ปอดีกะ เปิ้น คนใหญ่สี่ มีตายาย โอ้ ครอบครัวใหญ่เลยนี่ อี้มันงอมเลยอะ เจ้า เออ อี้นี่มันงอมแล้ว เออ โธ่ ลูกหลานหลายอะ โมน เจ้า มันดึงเดือดเดือดเดือดแล้วมันโมน แต่ไปขี่โจมของเขาเนี่ย เฮ้ย จ้างโหน่ะ เนาะ เจ้า เออ อู้หวาน เจ้า หวาน อู้โมนๆ ของเขาน่ะ มันมีเขา เอาไปโรงเรียนตังหมู่ เออ แล้วก็ตุ๊ลุงอะเนาะ ก็เลยว่า เจ้า เขาอยู่เนี่ย อู้ย มาปันก๋ายพอน้อยหมู่นี่ ก็เขาอยู่งอม โรงเรียนรังสีมันเจ้านอน ก็เขาอยู่นี่เศร้า เศร้าๆ นะ เจ้า เออ ก็เขามีนี่ก็งอมไว้นี่เนี่ย เจ้า อันเนาะ ละอ่อนนะ เดี๋ยวเขาปีนี้กันเนาะ โบะขอล้างไว้ในโบะโบะบาบานี่ ก็ฟังตึงวันแล้วเจ้า ก็มันไม่ ฟัง เนี่ย มีจิตตาบ้างเลยค่ะ เออ อ่ะ จิตตา โอ้ หลวงพ่อใหญ่ก็ดื่มลาเนาะ ฟังกูตูนน่ะ ตุ๊ลุงนะ เจ้า ตอนเจ๊าก็ฟังนะเจ้า เออ พวกเจ้าก็มาอยู่เนอะ แต่เจ๊าก็มาเจ้า เจ้าก็มาน่ะเนาะ เจ้า ขอบคุณแม่มะลิวัลย์หลายๆ เนอะ ครอบครัวหลวง เจ้า ครอบครัวใหญ่ เจ้า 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 ลูกหลานเปิ้นหลาย พวกโทรมาแถมเนอะ สาธุ สาธุ เจริญปอน กราบไหว้สาเจ้า ตุ๊ลุงยอง แม่บุญพิน หลวงพ่อดี เออ มันหยามปากอะนะ เจ้า แม่บุญพิน ฟังตะกี้แล้วเน่อ เออ นั่นกะเนาะ เจ้า เป๋นก๋ำลังใจ๋หื้อตุ๊ลุงเน่อ เออ นั่นก็ทำบุญหื้อแล้วเน่อ เจ้า สาธุ สาธุ สะพานบุญ สะพานบุญ ขัวสะพานบุญ แม่บุญพิน รปภ. โรงพยาบาลลานนา เออ หลุดไปแล้วนี่ เออ หลุดไปแล้ว หลุดไปแล้ว เอามาใหม่ เจริญปอน ครับ ขอแจ่มใสไหว้สา โอ้ พระ ป้อหนานสายัณมาแล้ว เจ้าครับ วันนี้ได้ฟังปริศนาธรรมะกำสอน ก็มีคติเตือนใจ๋ โอ้ หลายอย่าง อันนี้บ่ฮู้แต๊ๆ ท่านเจ้าบ่เฉลยนี่ บ่ฮู้นะ แต่ได้ยินได้ฟังมานักนะครับ ตี้ว่าป๋ายเฮือนจะแป๋งฮูอยู่ป๋ายไม้ เอ๊ะ มันจะแป๋งว่าจะใดง่ายเนาะ เออ ถามคนเฒ่าว่า ก็บ่ฮู้กับเปิ้นนี่หรอ เพราะปริศนาธรรมนี่ถ้าบ่เฉลย มันมีความหมายของมันโดยเฉพาะ ถ้าเฉลย ถ้าบ่เฉลยก็บ่ฮู้อะ แม่น จะเดาไปเรื่อยก็บ่ถูกเนาะ อย่างท่านเจ้าเฉลย โอ้ ได้ฮู้ความหมายแต๊ๆ เลยเนาะ ตี้เปิ้นได้ว่าไว้ มันก็เป๋นอย่างนั้นแต๊เนาะ ว่าบ้านเมืองบ่าเดี่ยวเปลี่ยนแปลงหมด แม้แต่คนเฒ่าคนแก่ก็เปลี่ยนแปลง ท่านเจ้าเปิ้นบ่มัด เปิ้นบ่เก๊าผมจุกเหมือนเจียนป้อเจียนแม่เฮาเนาะ เปิ้นตัดหมด เมื่อสมัยแม่ผม แม่อุ๊ยผม เปิ้นเก๊าผม เก๊าผมมวยอะ มัดผม เปิ้นเอาดอกเอื้องเข้าเหน็บ เกี่ยวกับดอกจุงปี ดอกจุงป๋า เปิ้นไปวัดเปิ้นมีผ้าสะวายแหล่งอยู่ ตวยผมเก็บไว้หมดอะ ปลูกอะหยังเปิ้นถ่ายว่าเปิ้นคนเฒ่าบ่าเก่าครับ จะตัดของเปิ้น เปิ้นตึงบ่ยอม เปิ้นตึงบ่ยอม เปิ้นบ่หื้อตัด เปิ้นจะเอาไว้อย่างเอี้ย จะเก๊าผมเนี่ยครับ เออ เออ เดี๋ยวมันเปลี่ยนแปลงหมด เป๋นสมัยหมดนะท่านเจ้าเนาะ เต๊กะ เต๊กะ ก็โดยสมัยหมด นั่นเก่าๆ เดิมๆ มันตี้เป๋นศิลปะวัฒนธรรม ปื้นบ้านล้านนาเฮาก็หายไป หายไป หายไป แม้แต่กำอู้กำจ๋าก็เหมือนเดียวกั๋นนะ มันบ่ใจ้เมืองแต๊ๆ อะ มันสูญอั้นสูญอันไปหมด ตึงฝรั่ง ตึงเมือง ตึงไทย ว่าสูญกั๋นอะ มันบ่เป๋นอันใดอันนั้นละครับเนาะ เปลี่ยนไปต๋ามกาลเวลามันท่านเจ้าไป ต๋อนนั้นว่านะ เต๊กะ ไว้ต๋ามสมัยมันครับ ก็แต่ว่ากำเก่าๆ เดิมๆ เป๋นคติธรรมกำสอนนะ โอ้ มันเป๋นกำเลิกกำเดิม กำจุ่มกำเย็น บ่ว่าจะเป๋นภาษิตตางล้านนาก็ดี เป๋นกำสอนของคนเฒ่าคนแก่ตี้เปิ้นว่าเป๋นค่าวเป๋นเครือไว้นะ โอ้ อันนั้นฟังม่วน ม่วนอกม่วนใจ๋นะท่านพระคุณเจ้าเนาะ ท่านเจ้าได้กลอนไกด์มานี่ โอ้ ผมยังนึกว่า โอ้ ใค่ทำเป๋นหนังสืออนุสรณ์หยังสักอย่างเนี่ย ว่า เออ ดี กำเมืองกำหยังใค่ทำไว้นะครับ ถ้าได้มีโอกาสเวลาจะไปหาท่านพระคุณเจ้านะครับ โอ้ ว่าจะได้ถ่ายเอาเป๋นเอกสารถ่ายไว้ กลอนไกด์แล้วทำเป๋นรูปเล่มไว้ ท่านพระคุณเจ้า ได้ครับ ได้ครับ ครับผม ขอแตบใต้ไหว้สาท่านพระคุณเจ้านะครับ ขอบคุณ ขอไหว้สาครับ สาธุ วันนั้นเปิ้นก็มาย้อมจิตย้อมใจ๋ตุ๊ลุงก็ดีอกดีใจ๋เน่อ ก็เป๋นแรงบันดาลใจ๋ขึ้นไปแถมอะเนาะ ก็อย่างแม่น้อยกาดนัดว่าน่ะเนาะ เฮาก็บริหารสมองตวย แล้วก็ใจ๋ฮักใจ๋โฮมตวย ก๋านเผยแผ่เนี่ย แล้วก็ก๋านออกวิทยุเนี่ย มันโมนนะ เนาะ ศรัทธาเนาะ พวกเจ้าก็มาฟังแถมอะ เจริญปอน สวัสดีเจ้าค่ะ สวัสดีค่ะครูเจ้า ลุงเจ้า เออ เจริญปอน โยมอยู่ตี้ไหนเนี่ยแม่ อยู่สุพรีเจริญ โอ้ อำเภอเวียงปานเจ้า แม่หยังเนี่ย แม่หยัง แม่แก้วมูลเจ้า โอ้ แม่แก้วมูล โอ้ย ฟังทุกวันเน่อ เมื่อคืน เมื่อเจ๊าก็ได้ฟังอยู่นะเจ้า เออ ดีครับ เจซ้อนเนาะ เจซ้อน เจ้า เพราะว่าอัน ตึงวันนี้ท่านได้ฟัง ได้ยินเน้นหลักกับอันตุ๊ลุงนะ งามนะ เออ ตุ๊ลุงเจ้า เออ พรุ่งแลงเปิ้นก็มากับเน้นหลักนะ เจ้า มอบหมายเวลาเปิ้น เจ้า สวัสดีปี๋ใหม่นะเจ้าเด้อ เออ ขอบคุณแม่แก้วลูน แก้วมูลเน่อเนาะ เจ้า ขอหื้อพักผ่อนตุ๊ลุงอยู่ดีมีสุขเน่อ โอ้ ขอบคุณหลายๆ สาธุ อายุมั่นยืนยาว โอ้ ขอบสะ เข้าเน่อเจ้าเด้อ โอ้ ขอบคุณบุญนี่ ปอนนี่ก็ขอสนองย้อนปอกหื้อกับอันแม่แก้วมูลตวยเน่อ เจ้า อยู่ดี ฟังทุกต๋น มีสุข ทุกองค์อะ ตึงวันนี่นะ เจ้า ฟังแม่เจ้าแม่แลง ฟังทุกวันนะ เจ้า แต่กะ แต่กะ วันนี้วันพัดเนาะ ก็ฟังเมตตา เจ้า บารมีธรรมหลวงป้อ พระครู ครับ วินิจศีลสังวรเนาะ สาธุนะแม่เน่อ เจ้า พระครูนิวิฐศีลสังวร คืนบึดหนา เจริญปอน กราบสาธุลุงเจ้า โอ้ โยมพร เจ้าไปนิมนต์เนาะ เอ้า โยมไปเหรอเจ้า ไปคือคนแรกอะเจ้า ไปฮ้องเปิ้นเปิดประตู๋กั๋นนะเจ้า โอ้ อะกะ เจ้า แล้วไปอยู่กับปี้กะเจ้า เพราะว่า ดีละ มีใผอยู่บ้าน อ๋อ เจ้า ดีกะยังไปอยู่เนาะ โยมก็ปัดของไป มันตันได้ฉันชะกำเนาะ ยัง เอาหยังไปก่อ เอาปลายำทับทิมฟูอะเจ้า ถ้าจะมีหั่นน่ะ ถ้าจะลืมยำหื้อเนาะ เอาไปตึงหมดเก้าชุดอะเจ้า โอ้ พอดีกะ จ้ะ แต่เปิ้นถ้าจะลืมเฮ้อก้า ไปเจ้าลำเนาะ จ้ะ บอกว่า เวลาจะเพ้นนะ ยำเลยเน่อ นี่ เปิ้นถ้าจะกังกั๋นนะเจ้า นั่นกะ สรุปไปเถิงวัดกี่โมงเจ้า อ๋อ ก็มาเถิงนี่ก็เต็งปลาย บ่ายโมงปลายแล้วกะ บ่ายโมงปลายแล้วกะ อ๋อ จ้ะ จ้ะ บ่ายโมงปลายเนาะ จ้ะ โยมอยู่บ้านนะฟังอยู่เจ้า อ๋อ ดี ฮับพรอยู่หยังได้หมดเลยจ้ะ ก็ดีละ นิทานตันได้อยู่สักกำอะจ้ะ เป๋นหยัง เป๋นหยังเนาะ ได้ฟังเสียง เจ้า ก็ดีใจแล้ว ว่าตันตึงได้ปะกั๋นนั่นนะเจ้า แม่นน่ะ แม่นน่ะ ขอบคุณเน่อ เจ้า สาธุ โยมพร ก๋ำลังใจ๋ลุงเน่อ เจ้า สาธุ กราบไหว้สาเจ้า เจริญปอน อันนี้โยมพรจากป่าเส้านะ ป่าเส้าอุโมงค์ละปูน เอา ทำสายสุดท้าย เอา โอ้ โวยไปเลย เจ้า ยายพรมาเต็มแล้ว เอาเลย เฮ้อ ยายพรฟังเจ้าเลยกะ ฮะ เขานี่เนาะ ความดีอะ เอาเลย ความรักภักดีเกิดขึ้นได้ โดยการหัดรักตัวก่อน ความคิดเป็นสิ่งที่ดี ไม่มีต้นทุน รักคือการให้อภัย คือการยอม ปลงคือการปล่อย อโหสิคือการวางตัว ความจริงใจจะมีค่าก็เมื่อมันมีทั้งต่อหน้า ลับหลัง ที่เปลี่ยนไปคือเวลา แต่เปลี่ยนคือทุกเวลาคือใจคน จบละ ยายพร โอ้ หายไปไหนอะ ฮัลโหล ยายพร หายไปไหนอะ สายก็ยังมีอยู่นะ สายเบอร์อะ หลับไปแล้วก้า ยายพรอย่ามาลาหูกั๋นจ้ะ นมัสการครับ ครับ นมัสการครับ โอ้ อาจารย์มาเถิงกี่โมงอะ มาเถิงเมื่อประมาณสัก 2 โมงกว่า ต๋ามหลังตุ๊ลุงยองมานะครับ อ๋อ ดีกะ เพราะว่ามาแวะเข้าไปในเมืองอยู่ ไปซื้อสายไมค์อยู่ แหม วันนี้โชคดีเจอกันหลายๆ คน เนาะ โอ้ โชคดีด้วยกะ ก็ดีหลายๆ คนก็ไม่เยอะนะ เพราะว่าช่วงนี้มันโควิดนะครับ พอดีแล้ว เมื่อกี้ก็พอดีแล้วเนาะ ของขบฉันก็อุดมสมบูรณ์ โอ้ โยมพิสมัยวันนี้ นั่นกะ โอ้ เยอะแยะเลย ผมฉันไม่ค่อยเลย ไม่ค่อย ไม่ทั่ว ไม่ทั่ว อาจารย์วางใส่ข้าวจะไม่มีเลย ต้องกิน นั่นกะ ข้าวเหนียว โอ้ ที่จริงกินข้าวเหนียวไม่ค่อยได้ มันอืดท้องนะครับ อ๋อ ไม่มีข้าวหลาม วันนี้ ผมจะให้คำอะไรกับคุณโยมพิสมัย แล้วก็คุณโยมแม่รัตนา โยมแดงรัตนาใช่ไหมครับ ใช่ แล้วก็ ใช่ โยมน้อยอะไรนะ โยมน้อยยุพิน ยุพิน แม่น้อยยุพิน โยมน้อยฉันขอว่าแต่งให้หน่อย ว่างั้น วันนี้ก็เลยจะยังไม่แต่ง แต่จำชื่อไว้ พรุ่งนี้ตอนเช้าเอามาสัมผัสเนอะ วันนี้ตอนย้อนตอนเช้า เดี๋ยวจะพิจารณาอยู่ เดี๋ยวมันจะมีเวลาอยู่ เมื่อเช้าจะให้ผมอ่าน มัน มันไม่ไหวครับ ผมมันคนขี้อายไมค์ อ๋อ นั่นก็ผมก็ได้อายเหมือนกันนะ เขาอายไม่ใช่เหรอ เนาะ ผมก็อายอะ ครับผม วันนี้ถ้ามาถึงถ้ำแล้ว รับรองถึงไหนถึงกันครับ ครับผม เอาสักสามสี่บทก็แล้วกันครับ อันนี้ผมก็เอามาจากของท่านพระมหาเกษมนะครับ เขพินันโทนะครับ ท่านเขียนไว้ว่าจงก้าวไปและมีวินัย อันนี้เฉพาะโยมพิสมัย โอ้โห ผมนั่นแล้ว ผมอยากบอกมาเถอะครับ ผมจะไปทุกเมื่อแหละ เอาฟังนะครับผม จงก้าวไปแม้ไฟจะไหม้โลก จงก้าวไปแม้โชคหยาบเฉา จงก้าวไปแม้ใครจะชังเรา จงก้าวไปแม้เขาเฝ้านินทา จงก้าวไปเพื่อชาติศาสน์กษัตริย์ จงก้าวไปเพื่อยืนหยัดมวลปัญหา จงก้าวไปเพื่อมุ่งมั่นพัฒนา จงก้าวไปเพื่อประชาชนชาวไทย มีวินัยต้องตั้งใจอยู่ในกฎ มีวินัยต้อง